অত মেহনত করিয়া, অত মেহনত করিয়া তানে অত দূরে থেকে আনানি অইছে। আর আপনারা যদি কয়েকজনে মিলিয়া যদি জিনিসটা যদি নষ্ট করতা চাইন, ইটা আল্লাহর কাছে কিতা আপনারা ভালা করবেন? আল্লাহরে ডরাইন আপনারা। আল্লাহর বায় চাই আপনারা নীরব অউক্কা, এখানে পরে পর্যন্ত মানষে আওয়াজ হুনবার, এর ভিতরে জি, জি, হুনা যায়। কমিটি হেরান অইছইন, আপনারারে কথা হুনাইবার লাগি চেষ্টা কররা। আমি আপনারার সামনে বইয়া বাক্কা সময়ও গিয়া আছে, যদি একটুমা মাত বালা করি রে বাবা, ইয়ান আপনারা আমরা হুনিলে আর মানিলাই, তে আল্লাহ তাআলায় হয়তো সারা জিন্দেগি সারা বেকার যাইবো। আইজকুর এই নীরব যদি বই রে বা, রব্বুল আলামিনে কোন আমল আমরার পছন্দ করবা, সারা বেকার যাইবো। আর একটুমা আমল যদি আল্লাহর কাছে গ্রহণযোগ্য অই যায়, এক বাঘ ব্যবসায়ী বেটিয়ে কুকুর লাগিয়া হাড়ি ভিজাইয়া, আসন ভিজাইয়া পানি খাওয়াইছিল করি, আল্লায় অউ বেটিরে জন্নতর ফয়সালা করি দিছে। সুবহানাল্লাহ। আর আমরা তো অইলাম আশরাফুল মখলুকাত, আমরা সারা আল্লাহর নবীর উম্মত, আমরা আল্লাহর বন্দা, আল্লায় আমরারে দি জন্নত। মাত বন্ধ করি না। কাম তো ইনশাআল্লাহ অইছে তো। আচ্ছা, এখান কাম করউক্কা, যেরা আমার আওয়াজ হুনরা। জি। থুড়া থুড়া চাপিয়া বউক্কা। চাপিয়া বই যে কা, হুজুরে কয় চাপিয়া বউক্কা। তার সামনে যে জাগা আছে, মানষর লাগি জাগা, থুড়া চাপিয়া বউক্কা। জিকির করো সারা, বলো, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। اللهم آمين يا رب العالمين، يا الله. আল্লাহ খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গোলামের সাথে কিসের বিচার? রহমানের বন্দা আর উম্মত নবীর, পাপরাশি দিয়ে আসি হুজুরে হাজির। বালা থাকি বুরা থাকি আল্লাহ, তবুও তোমার পাপী বলি পায়ে ঠেলি না করিও পার। রহমানের বন্দা আর উম্মত নবীর, পাপরাশি দিয়ে আসি হুজুরে হাজির। যত গুনাহ করিলাইছি আল্লাহ, আমরারে করিয়া দেও মাফ। শয়তানি ওয়াসওয়াস হইতে দিল রাখো সাফ। তুমি যদি মাফ না করো তোমার বন্দারে, বলো তোমার বান্দা যাইবে কোনখানে? আল্লাহ, তুমি যদি মাফ না করো তোমার বান্দারে, বলো তোমার বান্দা যাইবে কোনখানে? গুনার কলঙ্ক বোঝা মাথায় লইয়া, দরবারে আসিনু পাগরা ভিখারি সাজিয়া। আল্লাহ, আপনার পাগল অকল, আপনার আশিক অকল, আপনারে পাইবার লাগিয়া, আল্লাহ, আপনারে চিনবার লাগিয়া, আপনার হাবিবরে চিনবার লাগিয়া অনো আইছইন। আল্লাহ, আপনে আমরারে শর্মিন্দা করিও না, মাবুদ। আল্লাহ। আল্লাহ, আসমান আর জমিনর সমস্ত কুদরত শক্তি তোমার দুই আঙ্গুলর সিফাত, ইয়া আল্লাহ। ইয়া আল্লাহ, ইটা তো মাইক মেশিন, বড় বড়, বড় বড়, বড় বড় হস্তি অকল, বালা বালি মানুষ আটে, চলে, ফিরে, সামান্য বাদে অউ মানুষ দুনিয়া ছাড়িয়া যায়গি আল্লাহ। মানুষ থাকি বড় বাড়িয়া মেশিন আর কুনতা নাই আল্লাহ। কুনু মানষে কইতো পারতো নায় হে কুন সময় দুনিয়া ছাড়িয়া যাইবো, ইয়া আরহামার রাহিমিন। আল্লাহ, আমার নওজোয়ান অকল বিশেষ করি বউত দূরই থাকি মানুষ আইছইন আশা ভরসা নিয়া। আল্লাহ, আমার গুনার কারণে, গুনার সবাবে মাবুদ, অত মানষর আশার মধ্যে ইয়া আরহামার রাহিমিন আপনে মায়ুসি আনিও না, ইয়া আল্লাহ। আল্লাহ, আমরা যে ঘরো বইছি, অউ ঘরো বইয়াও খালি নবীজির লগে, নবীজিয়ে লাইব্রেরি করবা, খানায়ে কাবা ইঞ্জিল অইবো আল্লাহ। দুনিয়ার মসজিদ ওটা ডাব্বা অইবো আল্লাহ। আর নিজ নিজ মহল্লার বেটাইন বেটি সারা প্যাসেঞ্জার অইবা, ইয়া আরহামার রাহিমিন। আর নবীজিয়ে নিয়া জান্নাতুল ফিরদৌসো যাইবা, হাউজে কাউসারর পানি আল্লায় নবীজির আতো দিবা, আর নবীজিয়ে বন্দা উম্মত অকলর আতো দিবা, ইয়া আল্লাহ। নবীজি কাসিম অইবা। ইয়া আল্লাহ, আমার নওজোয়ান অকল, এরারে বুঝার তৌফিক আতা ফরমাও। আল্লাহ। আল্লাহ, পৃথিবীত কিছু দিনর, বেশ দিন নাই আল্লাহ। এই মিডিয়ার চ্যানেল বারইয়া কোরআন হাদিসর যত বেইজ্জতি অইলো আল্লাহ, আমার ডর করে। আল্লাহ, এর কারণে আমি বিশেষ করি আমার নওজোয়ান ভাই অকল যারা আইছইন, এরারে অউ কথা আপনে সমুজ দেও, বলে ওয়াজ হুনিয়া যাও, ওয়াজ ভিতরে লইয়া যাও। আল্লাহ, মোবাইল ধরা আর চ্যানেল ধরা এগু জরুরি নায়। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আল্লাহ, আমার নওজোয়ান অকল যারা মায়ুস অইছইন, তারার দিলর মধ্যে ইতমিনান দেও, তাসাল্লি দেও। আল্লাহ। ইয়া আরহামার রাহিমিন, তারার আওয়ারে কবুল ফরমাও। আল্লাহ। আল্লাহ, আমরার জমিয়ে মুর্দেগানরে আপনে মাফ করি দেও। আল্লাহ। মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাহগার অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك يا أرحم الراحمين. গুনার বোঝা মাথায় লইয়া আল্লাহ ডাকতেছি, গুনার বোঝা মাথায় লইয়া আল্লাহ ডাকতেছি, মাফ করি দেও মাবুদ আল্লাহ, এলাহি মাফ করি দাও মাবুদ আল্লাহ, এলাহি। খুব বড় করি কউক্কা, ইখলাসর সহিত আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। নীরব বওয়া যাইবো নি? আমার চ্যানেলওয়ালা ভাইয়র তরে আমি বিনম্রভাবে, কুনু ভাষা নাই, যত ছোট ভাষা আছে আর কি, আমি এক মুসাফির মানুষ, এর থাকি আরো ছোট ভাষা দি কইয়ার, বেজারি আনিও না ভাই। আমি মৌলানা আলী আহমদ অইছে ইচ্ছা করি যে দুইটা চ্যানেল আমি বুঝাই থাকি, আমার আত্মীয় স্বজন ফুয়া ভাতিজায় আমারে কইন, আমি রাখতাম পারি লগে আরামসে, পারি না নি? জি। একটাও পারতাম না নি আমি লগে রাখতাম আমার গাড়ি? জি, জি, জি। আমি রাখি না কেনে? আমি প্রয়োজন মনে করি না। যেই মহল্লাত ওয়াজো যাই আমি, অউ তো অনুর বেটাইন বেটিন্তে হুনলেউ তো অইছে। আর মহল্লাত যাইমু, হেরায় হুনবা, তত আলিম অকল যায়। আমরার ই যে মাইকম্যান সাব আছে। মানুষ দেখা অইছে, আপনার দোয়া ইয়ে বারো দিতে হবে। এখন যে আপনারা চাউল আইছে, খুশি অইছইন না বেজার অইছইন? খুশি অইছি তো। তো আরো খুশি লাগবো, যারা ওই যে ওয়ার দস্তান কইরা কাজ অংশ ছাড়ি দিন না, তো ডাকি তো নাই। আর সারা আওয়াজটা মাইক চলে, মাইক চলে। না, না, ভিতরর মানষে হুনাটা ডিস্টার্ব অই যায়, এটা ওই যে লড়াচড়া লাগি, পুরা খেয়াল রাখবা আপনারা। জি, জি। আমি আমার চ্যানেলওয়ালা ভাইয়াইন্তরে কইয়ার, আর মোবাইলওয়ালাইন্তরে কইয়ার, বড় কষ্ট করি মানষে আনছইন। আর আমি মাইকর নষ্ট থাকি লাগাইয়া এখন আধা ঘন্টা অই গেছে বওয়ার আমি। আর গড়ে আমার আধা ঘন্টা থাকি আরো বেশ অই গেছে কি, আমি আর বেশ থাকি বেশ 26 মিনিট আছি আপনারার সামনে। খুব এই 2-1 ঘন্টা তো। আমার তো যাওয়ার, আমি তো আপনারারে খুলাখুলি মাত, কমিটিয়ে জানইন, আপনারা জানইন না, অডিয়েন্স। আমার টাইম টেবুলে যাওয়া লাগবো, আর বাকি মাত না। আর যারা মোবাইল এখনো ধরছইন, মোবাইলটা চাপাই রাখবা। কে চাপাই দাও? চ্যানেলওয়ালা ভাইয়াইন্তরে কথা কইয়ার, যদি আপনারা A to Z দেইন, সারা দেইন, তে তো আমার আপত্তি নাই। আর ওই যে কাটছিট করি থুড়া পয়সা কামাইতা করি আপনারা, 1.5-2 ঘন্টার ওয়াজ নাই, সামান্য ফুর্তি করলায়, আমোদ করলায়, ওখানে গিয়া ব্যস্ত অই যাইন, এর লাগি আমার কোনো ইতিহাস সামনে দরকার নাই। যদি সাড়া আপনারা দিতা, মাতইন না জানি আপনারা, আমি তো মাতিয়ার, আপনারা উত্তর দিয়ার, বেজারি মনো আইছে। অনু ওলা পর্যন্ত কইতরা, আমার কানো আওয়াজ আইছে যে, ভালা অইছে, আমরা ওটা ঘুরছি, টাটা পড়ছে, আমার কানো আওয়াজ আইছে। টাটা পড়ছে নি না, কিতা অইছে, ইটা তো আল্লায় বেশ জানে। কিন্তু ওই যে আওয়াজটা আমার কানো আইলো, আমি সুখ অইয়া যাইয়া নিউজে দেখি গিয়া। ও কিতা কইলা তুমি মানুষর বাচ্চা অইয়া? কিতা টাটা পড়ছে? এখন যদি আমি ওখানে উঠিয়া যাই, যে কেউর ক্ষমতা আছে নি? আছে নি? না, না, পরিবেশ তো ওলা করে দিতে তুমি। বুঝাই তো আর নাই, বরাকও তো বাদ দিলে ইচ্ছা রাখি না। কিন্তু আমার কিচ্ছু হইতে হইতে না, তো বরাকও একদিন আই না। এখন যে এক গুরুর, আসলে তো বুঝরা না, এক গুরু যে হায় আফসোস কররা, কইরা, হুজুর খালি যাইন কি বাংলাদেশ, ইটা আল্লাহ তাআলায় নিছইন, আল্লায় নিছইন। অনু আর জীবনে আইবো নি, আইবার না কইবো নি, তোমরা খালি করে এড়িয়ে যান না। দরকার নাই, কারণ ইটা মানুষ বা বুঝইন না দাঁড়ায়। মান আর হুশে মানুষ আমরা, মান আর হুশ অইলে মানুষ। এবলা আমি আপনারারে অনু পাও ধরার কথা কইলাম, শরম লাগতো আছিল। আপনারা আসিতরা, কেনে আমি কিতা লাগি পাও ধরতাম আপনারা? আমি অত বড় অপরাধ কিতা করছি? এবার আসো কিতা লাগি? বুঝাই গেল আমি কথা। আসো কিতা লাগি? তুমি মাতিতে মাতো করো, আসো। না, না, আমি পাও ধরি আপনারা। মোবাইলটা বন্ধ করতে, আপনি যে বন্ধ করতে পারবেন না। ও ওখানটা কালকের পয়লা হেডলাইনে দিবা। না, না, ও তো আলিমুল লাগি, তাই ও তো মোবাইল, আপনি যে মোবাইল বন্ধ করলে কি হবে? না, হুজুরে এটা আশা লাগে বলছিলাম, মোবাইল লাগে। আচ্ছা, আসিও না, আল্লাহ দিয়ে আসিও না, আচ্ছা, আসিও না। লা ইলাহা ইল্লাল্লাহ। আমরা নওজোয়ান অকল বিশেষ করি দুনিয়ার সবটা থাকি যাইবো রে ভাই, আমরা পুঞ্জি যাইবো, বালা আমল, মাত, কথা, যতটা। একদিন আইবো, অউ যে ঘরো আমরা সেজদা করি, আর আমরা ঘরো সেজদা করি, আমরা করি নাই। নামাজ তো পড়ি করি, মসজিদো যারা নামাজ পড়ি, পুরা 1-2 মিনিট আলোচনা করি যাই। মসজিদো আল্লাহ তাআলায় যারারে আবার পারমিশন দিতে লাগে, এর লাগি পড়ছি, "ফালিয়াবুদু রাব্বা হাযাল বাইত।" অউ ঘরর ইবাদত তুমি তাইন করো, যে ঘরর মালিক হে রাব্বা হাযাল বাইত, আল্লাহ। কারণ যদিও আল্লাহ তাআলায় আহলে কুরাইশে হিসেবে খেতাব করছইন, মক্কা শরীফে এই সম্বোধন করছইন, দুনিয়ায় কোনো মসজিদ বাকি নাই। আমরা সামান্য ভুল বুঝাবুঝির কারণে, সামান্য অলসতা সুস্তির কারণে আমরা খুব বড় বড় নিয়ামত যায়গি। কউক্কা চাইন, একজন মানুষে যদি তো গ্যাসর গুল্লি খায়, তার গ্যাস বেমার হয়। গুল্লি খায়, আল্লাহ তার নিরাপদ দেই নাই, আরাম হয়। মসজিদর ঘরো সইজদা করার বাদে আল্লাহর জিম্মাত বন্দা যায়। আস্তে করি একবার সুবহানাল্লাহ কই। সুবহানাল্লাহ। বাড়িত মা বইন অকলে সইজদা করইন, আল্লাহর জিম্মাত যায়গি। ঠিক আছে, আপনারা জোয়ান অকলে দুই চাইর জনে কইলে অইবো, কউক্কা চাইন, আসমানর তলে জমিনর উপরে সব থাকি বেশি আল্লাহ খুশ অইন কুন ইবাদতে? একজনে কইও বা দুইজনে। না, আপনারা তো মাতিও না, অউ যে কালা মোবাইল দিন ধরছো। আপনারা থুড়া দম লউক্কা না। আপনার মাথাত এক নম্বর তো ওয়াজর মজলিসো গেলে বা আমি অউ কথাও কইতাম চাই, মনে মনে কইও চাই, আমি এখন কইছি স্যার। অন্তত ওয়াজর মজলিসো গেলে ঘরো থাকে না, তো কেউ খুশিও তো একটু চকি নেওয়ার দরকার। ভালা লাগে। সারা পরিবেশে একটা মজা লাগে। অউ চকিও নাই মাথাত। আর অনু কতবার আমি কইছি, এর বাদেও আমার ই ভাইয়ে অউ ধররা। এর লাগি তানে আমি কইলাম, কউক্কা চাইন, সব থাকি বড় ইবাদত কুনটা? আপনে কইতেও পারতা না। যাই হোক। না। জি না, জি না। ও ভাই, এমনে যত বনো আছে, যা আসো, ইতা নওজোয়ান অকলে, আমারে এখন কথা কইছইন, অন্তর থাকি মসজিদো মাতিও না, হাছার লগর আমারে মায়া আছে না? আমি ঘুরি ফিরি, মানুষর মায়া আছে, আনা মায়ায় মানষে আমারে ইলা করছে। কিন্তু আমি মায়া আছে, তে এখান কথা হুনো, কইতে লাগছি না। আমি যে হালতো আপনারার সামনে এখন বনো, যদি আমার লগে গতকালকে রাত্রে আপনারা থাকতা, আমি যদি স্টেশনো কিলা উঠিছি আর কিলা আইছি, আর এখন কিলা আছি, তে আপনারা অন্তত আমারে আতাইয়া দিলায় অনে, চোখ পানি বলে দেওয়া, হুজুর আসলে তো লগে আছলাম সারা রাইত। অত কষ্ট, 1 সেকেন্ড আমি ঘুমাইছি না, আমি প্রচণ্ড বেমারি মানুষ রে বা। আর ই ওয়াজ আমি 17 তারিখ রাখছলাম, আরো মিলাইয়া রাখছি, এক ওয়াজর লাগি পৌঁছাই, বুঝাই থাকি, একলা ওলা কেউ আইবো নি, আওয়াজ আয় নি এক ওয়াজর লাগি। ও তো আইছি, আল্লাহর হুকুম অইছে, তারার অসুবিধা দেখাইছে। আমি ইলা আই না, আমি কয়েকটা ওয়াজ মিলাইয়া, অন্য হুজুর অকল তো যারা যায়, কয়েকটা মিলাইয়া যাই বা, কোথায় একটা লাগি যাওয়া আওয়া এক নম্বর কষ্ট। যদি মানে মায়া থাকে, আপনারা আসিও না, সময় কমি গেছে। 5 মিনিটর মাত আপনার কিছু লইয়া যাও, মোবাইলর চিন্তা করিও না, চ্যানেলরও না। তে আমরার হুজাই মুন্সি মার্কেট কোন জানি ফ্রিজর দোকান, মুরব্বি বেটিয়ে কইছইন, "ও বাবা, বাড়িত নিয়া আমি তুমারে আমল এখান করছি বা হুনিয়া আমি, আল্লায় দিলে নাতিন এগু, নাতি এগু পাইছি আমার, যে ফুয়ার ঘরর আল্লায় নাতিন এসা দেইন না। আমি আপনে অউ যে ওয়াজ এগু করছলা, যে কুনু এক ওয়াজ, বেটিয়ে আমল করছইন আর বউরে কইছে। আমি গুনাগার অইতাম পারি, পাপী অইতাম পারি, কিন্তু এর লাগি আপনারা বেশি আসিতরা, মায়াও আছে। তে ই দুনিয়াত কাফির এগু যদি সামনে আয়, কুনু গায়র মুসলমান সামনে আয়, তার লগে তো ভালা ব্যবহার করা অয়। আমার গুনা বালিক অইগেছে কি গুনা বেশি অইছে, এর লাগি মানষরে বুঝাইতাম পারি না। আল্লার হাওলা, আমি আমার গুনার উপরে শর্মিন্দা অইয়া কান্দি আল্লার গেছে। কই যে, "আল্লাহ, আমি কিতা কই? 1.5-2 ঘন্টার ওয়াজ করি রে বা মাবুদ। ইতা কুন্তা না দিয়া ই নওজোয়ান অকলরে অত বিনম্রভাবে, এত ছোট থাকি ছোট অইয়া কথা কওয়ার বাদে মজলিসো দেখি এক ঘুরাই আর এখানে লাশ পর্যন্ত আসে। ইটা আমার গুনার সবব, আপনারার কুনু দোষ নাই। আপনারা সারা মুমিন, পাক্কা মুসলমান অকল, আমার গুনার কারণে। নিয়ম অইলো কি, তুমি কুনু কথা কওয়ার বাদে যদি মানষে ইটা মানে না, তে তুমি মানষর উপরে রাগ করতায় না, নিয়ম না। তুমি কান্দিয়া দোয়া করতায় যে তুমার গুনা অইছে।" ইটা সাহাবা অকলর আদত আছিল। আমি বড় মজলিসো কইয়ার আমার গুনা বেশি অইছে, এর লাগি আপনারারে বুঝাইতাম পারিয়ার না। 2 নম্বর মাত অইলো, আল্লার গেছে আমরা কেউ খুজিয়া মাঙ্গিয়া আইছি না রে বা। হাজার লক্ষ লক্ষ মানুষ আছইন, নাগা কুকি থাকি লাগাইয়া হিন্দু। আল্লায় আমরারে মুসলমান বানাইয়া এমন এক নবীর উম্মত বানাইছইন। নবীজিয়ে কিয়ামতর দিন আমরারে সুপারিশ করবা। আর অউ যে মসজিদর ঘরো বইছি, অউ ঘর অখানো আমরা টাইম টেবুলে আজান অইলে আইয়া যারারে আল্লায় তৌফিক দিছইন নমাজ পড়ি, এই নমাজি আর যেইন নমাজ পড়ইন না, বরাবর নি? আমার ভাষা এখন বুঝরা নি, থুড়া মাতিবা। জি। একজন মানষে নমাজ পড়ের মসজিদো আইয়া, একজনে পড়ের না। ই না পড়নেওয়ালা, পড়নেওয়ালা তো কুনুদিনও বরাবর নায়। এ নাফরমান নায়? হ্যাঁ, কেউ পড়তো পারছে না, বেলেগ কথা, বাদে ঘরো পড়িছে, ইগু বেলেগ মাত। অর্থাৎ আমরার ভাষায় কুল্লুম কুল্লা যে বেনমাজি, মানে নমাজ পড়ের না, এ আর নমাজ পড়নেওয়ালা তো কুনুদিন বরাবর অইতো নায়, এ গুনাগার অইগেলো। আমরা যারা টুপি টুপি লাগাইয়া ইনো বইছি, বা যারা টুপি আনছিও না, হয়তো নমাজি, আনছইন না বেলেগ কথা, কিন্তু মসজিদো যাইলে নিয়ম অইলো কি, একটা টুপি নিতা, শুভা একটা আছে, সুন্দর একটা আছে, টুপি আর অনু 2 মিনিট মাতিমু। সব থাকি বেশি আল্লাহ খুশ অইন, যত বড় গুনাগার মানুষ অউক, যে সময় সজ্জাত গিয়া ফরজ নমাজ অউক আর নফল অউক, সুবহানা রব্বিয়াল আ'লা আমরা হকলে কই না? আল্লায় তান কুদরতর ডাইন পাও অখান আমরার সজ্জার জাগাত অলা রাখি দেইন। সুবহানাল্লাহ। পৃথিবীত ইলা বড় ইবাদত আর ইলা আল্লাহ কত খুশ অইন না। এক গুনাগার অউক, নেককারে করলে তো আর আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ, ফাবিহা, মাশাআল্লাহ। এক গুনাগারে যে সময় আল্লারে ডাকে আর সুবহানা রব্বিয়াল আ'লা যেলা অউক গিয়া কয়, আমরা তো আল্লারে কেউ দেখিয়ার না, দেখতামও নায়, কিন্তু একিন আছে না নি আল্লাহ আছে? জি। আল্লাহ আরশে আজিমো আছে। হাদিসে প্রমাণ আছে, জিজ্ঞাসা করো পীরর কাছে। ও ভাই, হাদিসে প্রমাণ আছে, জিজ্ঞাসা করো কামিল পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দমে রূপের বাড়ি ঘর, দম ছুটিলে সব পর। তুমার আমার দমে রূপের বাড়ি ঘর, দম ছুটিলে সব পর। আন্ধিয়ারা কবর তুমার যাইতে হবে একলা, অন্ধকার কবরে তুমি যাইতে হবে একলা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ। আল্লাহ। দম খলেতে জপ নাম, জপ খালি হর মুদাম। তুমার দম খলেতে জপ নাম, জপ খালি হর মুদাম। উপরকোটের রাজমন্দিরে লাগাইয়া তালা, উপরকোটের রাজমন্দিরে লাগাইয়া তালা, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দিতে পারলে তালা দেখবে লীলার খেলা, ও ভাই মারতে পারলে তালা দেখবে লীলার খেলা, ইহকাল আর পরকালে ঘুচিব জ্বালা, ইহকাল আর পরকালে ঘুচিব জ্বালা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহ। মুর্শিদ ছাড়া কলবের তালা না যায় খুলা কলে। বিন উছিলায় খুলবো রে কয় কোন পাগলে। মুর্শিদ ছাড়া তোমার কলবের তালা না যায় খুলা কলে। বিন উছিলায় খুলবো রে কয় কোন পাগলে। ও মুর্শিদ ধরিও কান্ডার, ও বুঝা বালকের নৌকা ডুবিব আমার। বড় করি কও সুবহানাল্লাহ। কিতা বুঝইন, আমি বেমারি হিসাবে যেখান কইলাম, আমার খাতিরে থুড়া সময় নীরব হুনা যাইব না নি? না মাতিবা আসিবা? আমার ভাই অকল, বুজুর্গ অকল, আল্লায় তৌফিক দিতা, কউক্কা আল্লাহুম্মা আমিন। দরজাত যেইন মোবাইল ধরছইন, আপনারে অনুরোধ করিয়ার, আপনে মানুষ না আরো কুন্তা? যদি মানুষ অইন, তে দয়া করি, আমিও এক মানষে কইয়ার, আমিও মানুষ লইয়া কইছি, সারা ভাইয়াইন্তে চ্যানেল লইয়া, সারায় লামাই দিতেন, আপনে দরজাখান থাকি মরি যাইবো। আমার চ্যানেল আলা ভাইয়াইন, আপনারা যদি আমি না করার বাদেও আমারে মাফ করি দিও, মুসাফির অইলে আমি দোয়া করমু। ইনশাআল্লাহ, যদি এর বাদেও নিত রাতে A to Z দিবা, আল্লায় আপনারারে A to Z দেওয়ার তৌফিক দান করুক। আল্লাহুম্মা আমিন। ও আল্লাহ, ওলা করি, ওলা খুশ অইয়া, ও ডাইন পাও ওখান সইজ্জাত দিয়া কই, যেই যে, ও বন্দা, আমি তোর উপরে এর থাকি বেশি আর খুশ নাই, সইজ্জাত যে তুই আমার বড়াই, বড়ত্তাই যে তুই আপনার একরার করে, ইজহার করে, স্বীকার করে। কাইল কিয়ামতর দিন আল্লাহ তাবারাকা ওয়া তাআলা দুই আওয়াজ লাগাইবা। এক আওয়াজ কইবা, মুমিন, মুসলমান, আনা দেখিয়া নবীজির উম্মত যেরা ঈমান আনছো, আইও ভাই, আমার এখানে কান্দাত আইও, মাত খেয়াল কররা নি? আর যেরা ঈমান আনছো না, বেঈমান অকল, মুজরিমিন অকল, তুমি যেন যাও, ইনু কইয়া লাভ নাই। ও আর ইনু কুনু বেজাল নাই, আমি অনু 1 মিনিট মাত এখান মাতিতাম, ধ্যান দেওয়া যাইব নি আমার ভাই? ধ্যান দিয়া ঠিক রাখিয়া নৌকা চালাইও। ওরে আসিব আজলি তুফান, তুমি সাবধানে নাও বাইও রে, হরদমে আল্লাজির নাম লইও। ওই যে যেটা আমি গাই, আমার কথা কইয়ার। কোরআন হাদিসর সারা নিয়া, সারাংশ খুলাসা কইয়া, ব্যাকগ্রাউন্ড কইয়া, তফসির করিয়া, আধা ঘন্টা মাতি, হাসার লগর একটা মজা পাইবা, একটা ফল পাইবা, একটা পুঞ্জি পাইবা। ও তো যেরায় প্র্যাকটিক্যালও পার আর কি আমারে, ওলা কর হুজুর, আপনে চ্যানেলর বায় দুঃখিত অইবা। ইতা করো বা, আপনে তো প্র্যাকটিক্যালও প্রত্যেক গাঁওর মধ্যে গিয়া ওয়াজ করা। আমরা তো বইয়া হুনিয়ার আপনে কত সময় আসাইবা, কত সময়। প্রত্যেক কথার লগে কোরআন হাদিসর রেফারেন্স দিয়া দিবো। আর এর বাদে কিছু উদাহরণ, ইটা তো আল্লাহ তাআলাই দিছে। অউ যে কথাটা কইলাম, অখানর লগে এখন কোরআন শরীফর আয়াত আনতাম চাইমু, হাদিস আনতাম চাইমু, লাস্টে মুড়ি মারমু 1-2 মিনিটে, অউ তো বাড়িত গিয়া কইবা, না, ইটা নেটো যেলা হুনা যায় বাদে, ইলা নায়, হুজুরে তো কত অত। অউ দুখ আমার আর কুন্তা নাই যে 1.5-2 ঘন্টার ওয়াজ করি, ইলে নেটো আয় না। আপনে বুঝছইন নি কথাটা? কোনো আফসোস লাগে না। লগে যদি ভাই ফাট ফাট করি দেও না, 10 মিনিটর একটা দেও, কোরআন হাদিস যেমন আছে, অমন আনো না। যাই হোক, আল্লাহ তাবারাকা ওয়া তাআলা ইয়ান আর ধ্যান ঠিক করিয়া আমরার মুহাম্মদী নাও যদি চালাইয়া যাই, অউ ঘর অখানো বন্ধ রইমু, নবীজিয়ে ড্রাইভারি করবা, আর আমরা প্যাসেঞ্জার অইমু, আর জান্নাতুল ফিরদাউস আল্লাহ তাআলা আমরারে প্রবেশ করাইবা। কউক্কা সুবহানাল্লাহ। বাজারো যাউক্কা, সেরাগিত যাউক্কা, মসজিদো যাউক্কা, গাড়িত উঠউক্কা, একজন মানষে মুখ কাটিয়া বই রইছে, আর একজনে আরোজনে মুখ কাটিয়া বই রইছে, কিন্তু ইগে জিবরা দিয়া কলবর তালা খুলের। সুবহানাল্লাহ, সুবহানাল্লাহ। মুখ বন্ধ, মুখ বন্ধ করিয়াও ফেসান ফাস করা যায়। ইয়ান ধ্যান আর কি। ইয়ান ইয়ান ঠিক রাখিয়া নৌকা চালাইও, ছয় চূড়ার বাজারে গেলে হুঁশাইয়ে জাগাইও। নফসে আম্মারা শয়তান ইগু আছে না নি আমরার লগে? বড়। ইগে কইবো আরো গপ কর। আপনে যদি কইন না, গিয়া লামতাম আমি বাঙ্গার বাজারো, এর আগে আর কুনু গপ না। সুবহানাল্লাহ, মনে মনে, সুবহানাল্লাহ, সুবহানাল্লাহ। যেইন মুখ কাটিয়া কুন্তা পড়ি না গেলা, হেইন আর যেইন পড়িয়া গেলা, দুইজন সমান নি? একবার সুবহানাল্লাহ কইলে সাতো আসমান আর জমিন সওয়াবে ভরি যায়। অইলাম আমরা মুসলমান, আল্লাহ তাআলা কে হর বাত কো মান। অইলাম আমরা মুসলমান, আমরা দিতাম আল্লাহর মাতর মধ্যে ধিয়ান। অইলাম আমরা মুসলমান, আল্লাহ, আল্লাহর রসুলর কথা হুনি আমরা ধিয়ান ধিয়ান ঠিক রাখিয়া পাড়ায় পাড়ায় আমরা আল্লাহ, আল্লাহ, আমরা তো ফুর্তি আমোদ ছাড়া দুনিয়াত মনে করি আর এক ঘুরে না। সারা ফুর্তি খুশি সারা আল্লাহর আতর মধ্যে। এই অন্ধ